가정교육이 의심되는 공공장소 비매너 행동. 1. 엘리베이터에서 기다려준 사람들의 배려에 감사 인사 없이 타기. 2. 마트 계산줄에서 앞사람 뒤에 바짝 붙어 기다리기. 3. 출입문에서 문을 잡아준 앞사람에게 인사도 없이 빠져나가기. 4. 흔들리는 대중교통에서 타인의 신체를 양해 없이 붙잡기. 5. 쇼핑하면서 카트를 통행로에 두고 방치하기. 6. 산책이나 등산할 때 스피커로 음악 듣기. 7. 사람 많은 곳에서 입을 가리지 않고 재채기하기. 타인의 행동으로 인해 불쾌하셨던 경험 있으시면 댓글로 공유해주세요.